ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. ތިޔަކުދިންގެ ޕޯޑިއަމް އަނެއްކާވެސް ބައްދަލުކޮށްލީ އާދަމް ޒާހިރު ތިޔަކުދިންނާ އެކީގަ. މިއަދުވެސް ހަމަ ޕޯޑިއަމްގެ މުޅިން އާ ޕްރޮގްރާމެއް، އާ މައުޟޫއެއް ނޫނީ އާ ސުރުޚީއެއް، ދެން އާ ވާހަކަތަކެއް ގެނެސްދެވޭތޯ ބަލާނަން. ޕޯޑިއަމް މި ޕްރޮގްރާމަކީ ދިވެހި ބަހުގެ މާހިރުން ވިދާޅުވާ ގޮތުގަ މިއަދުގެ ޅަ ޖީލަށް ދިވެހި ބަހުން މުއާމަލާތް ކުރަން ނޭނގޭ ކަމަށް ނުވަތަ އެނގޭވަރު މަދުކަމަށް ނުވަތަ އެނގުނަސް ބައެއް ހުނަރު އިތުރަށް އެނގެންޖެހޭ ކަމަށް ފެންނާތީ، އެ ހުނަރު ދަސްކޮށްދިނުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން ފަށައިގެން އުޅޭ ޕްރޮގްރާމެއް. ﷲ ގެ ރަޙްމަތްފުޅާއެކު މި ޕްރޮގްރާމްގެ މިހާރު މި ގެނެވެނީ 11 ވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގެ ކޮންމެ އަދަދެއްގަ ވެސް ވަރަށް ތަފާތު މައުލޫމާތުކޮޅެއް އަދި ވަރަށް ތަފާތު ހުނަރުތަކެއް ގެނެސްދެވޭތޯ ބަލަން. މި މައުލޫމާތު އަބަދުވެސް ނަގާފައި ވަނީ ޒަމާނީ ލިޔުންތައް، ބޭރުގެ ދިރާސާތަކުން އަދި އަމިއްލައަށް އަޅުގަނޑު ހަމަ ކޮށްފަހުރި ތަޖުރިބާގެ އަލީގަ ކުދިންނަށް އެނގެން ޖެހޭނެ ކަމަށް ފެންނަ ބައެއް ބައިތައް ކަނޑައަޅައިގެން ހޮވާލައިގެން. މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ހަމަ ގެންދާނެ ކުލާހެއްގެ ގޮތުގަ. ދެން އަޑުއަހަން ތިބި ކުދިން ތައްޔާރުވާނެ ކަމަށް ހީކުރަން. މިއަދުގެ މި ކުލާސް ވެސް އޮތީ ތައްޔާރަށް. އެހެންވީމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ ހިނގާ ކުލާހަށް ދަމާ. ހުރިހާ ކުދިން ތައްޔާރު ދޯ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިން ޙާލު ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. ރަނގަޅު ދޯ؟ ވަރަށް ރަނގަޅު. ލައްބަ. މިއަދު ކުލާހުގަވެސް މިތިބީ ހަމަ ކުރީދުވަހު ކުލާހުގަވެސް ތިބި ކުދިން، އެކަމަކު އެއްކަލަ ލަޔާން އެބަ މިއަދު. މި ލަޔާން، ކޮން ނަމެއް ކިޔަނީ ލަޔާން؟ ލަޔާން. ލަޔާން، ތީ ހަމަ ރަނގަޅަށް މުދައްރިސަށް އަދި ކިރިޔާ މި އެނގުނީ. ލަޔާން މީ އާމިނަތު ލަޔާން. އިނގޭ ހުރިހާ ކުދިން އަޑުއަހާ ކުދިން ނޯޓްކޮށްލާތި ނަން ބޭނުމިއްޔާ. ދެން މީނީ މީކާއިލް ދޯ؟ މީކާއިލް ފުރިހަމަ ނަމަކީ ކޮބާ؟ މުޙައްމަދު މީކާއިލް. މުޙައްމަދު މީކާއިލް. ޖުނާން؟ ލައްބަ. ކިހިނެއް ޙާލު؟ ވަރަށް ރަނގަޅު. ޖުނާނަށް ކިޔަނީ ޖުނާން ދޯ؟ ވަރަށް ރަނގަޅު. ޖުނާން، މިއަދު ވަރަށް މުހިއްމު ސުރުޚީއެކޭ މި ނަގައި މިއުޅެނީ. ޖުނާނަށް އެނގޭތަ ޖުނާންގެ ކުށެއް އެބަހުރިކަން؟ އަޅުގަނޑު. ކުށެއް އެބަހުރި ދޯ؟ ކުޑައިރުގަ ކަމެއް ކުރަން، އަނެއް ކަހަލަ ކަންތައް ކުރަން. ނުކިޔައްޗޭ ވާހަކަ މިތާ. އެންމެނަށް އަޑުއިވޭނެ އިނގޭ. މީ މީކާއިލްގެ ހަމަ އެއްވެސް ކުށެއް ނޯންނާނެ ދުނިޔޭގަ މިހާ ދުވަހު އުޅޭއިރުގަ. އަޅުގަނޑު ނެތް ތިހެން ބުނާކަށް. ކޮންމެ މީހެއްގެ ހުންނާނެ އިނގޭ އިސްލާހު ކުރަން ޖެހޭ ކަމެއް. އެނގިދާނެތަ؟ އަހާލާނަން ލަޔާން ގާތު. ލަޔާން، ކިހިނެއް؟ ބައިވަރު ކުށްތައް ހުންނާނެ. ކިހިނެތް ހެއްޔޭ އަހާލީމަ ތިޔަބުނީ ބައިވަރު ކުށް ހުންނާނެ. މައްސަލައެއް ނެތް، ލަޔާންގެ ބައިވަރު ކުށް އެބަހުރި އިސްލާހު ކުރަން ދޯ. މިއަދުގެ މައުޟޫއަކީ މިއާ ގުޅޭ ކަމެކޭ އިނގޭ. މިއަދު މައުޟޫއަކަށް ހަދާ މިއުޅެނީ އަމިއްލަ ނަފްސު. ދެން ކީކޭ ލިޔާނީ؟ އިސްލާހު ކުރަން. ބަރާބަރު. އަމިއްލަ ނަފްސު އިސްލާހު ކުރަންވީ ކީއްވެ؟ އަމިއްލަ ނަފްސު އިސްލާހު ކުރަންވީ ކީއްވެ؟ މުދައްރިސް ވެސް، ތިޔަކުދިން ވެސް އަދި އެހެން މީހުން ވެސް އަބަދުވެސް ބަލަން ޖެހޭ ކަމެއް ނަފްސު އިސްލާހު ކުރަން. ކޮންމެ މީހެއްގެ ވެސް ހުންނާނެ އިސްލާހު ކުރަން ޖެހޭ ކަމެއް. މިއަދުގެ މައުލޫމާތުކޮޅު މިހާ ހިސާބުން މި ގެނެސްދެނީ. އިނގޭ؟ ތައްޔާރުތަ؟ ނޯޓް ކުރަން ތައްޔާރުވާންވީނު. ހަމަ 2-3 ސިކުންތު އިރު ތެރޭގަ މި ކިޔާލަދޭން ފަށަނީ. އިނގޭ؟ ކޮބާ، އަޑުއަހާ ކުދިން ތައްޔާރުތަ މައުލޫމާތުކޮޅު އަޑުއަހަން؟ މައުލޫމާތުކޮޅުގަ މިއަދު މި ގެނެސްދެނީ އަމިއްލަ ނަފްސު އިސްލާހު ކުރަންވީ ކީއްވެހޭ؟ މިއަށް ވަރަށް މަދުން މި ގެނެސްދެނީ. މީ ވަރަށް ބައިވަރު ވާހަކަ ދެކެވިދާނެ ދާއިރާއެއް ދޯ ލަޔާން؟ ލައްބަ. އެ ކީއްވެ އެހާ ބައިވަރު ވާހަކަ ދެކެވެންވީ މިއަށް؟ އެއީ ތިޔާ ގުޅޭ މައުލޫމާތު ގިނަވާނެ ވީ. ގިނަވާނެ ދޯ؟ އިންސާނުން އިސްލާހު ކުރަން ޖެހޭ ސިފަތައް ބައިވަރު އިންސާނުން ކިބައިން ފެނޭ. އެހެންވީމަ، މި މައުލޫމާތުކޮޅު މުދައްރިސް ނަގާ އެއްކޮށްފައި ވަނީ ދީނުގެ މަގުވެސް ބަލައިގެން، އަދި ދީނީ އަޚްލާގު ފޮތްތައް ވެސް ބަލައިގެން، އަދި މި ދުނިޔެމަތީ މިހާރު މި ފެންނަ ބައެއް ކަންތައްތައް ވެސް ބަލައިގެން އިނގޭ. މީކާއިލް، ކޮންމެ އިންސާނަކީ ވެސް ކޮންމެވެސް ކުށެއް ކުރެވޭނެ މީހެއް. ގަބޫލު؟ ލައްބަ. ވަރަށް ރަނގަޅު. ފުރަތަމަ އިސްލާހަކީ ތީ ގަބޫލު ކުރުން. އިނގޭ؟ މީކާއިލް އިސްލާހު ވިއްޔޭ. އިސްލާހު ކުރަން ޖެހޭ އާދައެއް ނޫނީ ކޮންމެވެސް އިސްލާހު ކުރަން ޖެހޭ ކަމެއް ކޮންމެ މީހެއްގެ ވެސް ހުންނާނެ. ޖުނާން ގަބޫލު؟ ލައްބަ. އެހެންވެ ޖުނާން ވެސް އިސްލާހު. ޖުނާން އެނގޭތަ ޖުނާންގެ ލޮލާ މައިކާ ދޭތެރޭ އެއްޗެއް އެބަހުރިކަން؟ އަޅުގަނޑަށް އެނގޭ މިހާރު. މިހާރު އެނގޭ. އެހެންވީމަ އިސްލާހުވީ. އިނގޭ؟ މައްސަލަ އައިނު ނަގާބަ ލޮލުން. މިހާރު ހުރީ ކޯއްޗެއް ލޮލާ މައިކާ ދޭތެރޭގަ ހުރަހަށް؟ ވައި. ވައި. ވަރަށް ރަނގަޅު. ވަރަށް ވިސްނައިފި އިނގޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް ބުއްދި އިސްލާހު ވެއްޖެ އިނގޭ. އެހެންވީމަ ކޮންމެ މީހަކުވެސް ހުންނާނެ އިސްލާހު ކުރަންވީ ކަމެއް. އެހެންކަމުން އަބަދުވެސް ތިމާގެ ނަފްސު އިސްލާހު ކުރަން ވިސްނަންވާނެ. މުދައްރިސް މި ތަންކޮޅެއް ކުރީ ޕްރޮގްރާމްގަ ކުއްޖެއް ގާތު ބުނި ބުނާށޭ ތިމަންނަ މިހާރު މިއުޅެނީ މި ދަސްކުރާށޭ. ހަމަ ބުނާށޭ އޭނަ ކިޔާފި ކީކޭ ކީ؟ ތިމަންނަ މިއުޅެނީ އިސްލާހު ކުރާށޭ. އިނގޭ؟ އެހެންވީމަ އެގޮތަށް ބައެއް ފަހަރު ކުދިންނަށް މިހެން ބުނެލެވިދާނެ. އަނެއްކާވެސް މި ބުނީ އެ ވާހަކަ. ތިމާގެ ނަފްސު އިސްލާހު ކުރަން އަބަދުވެސް ހުރިހާ ކުދިން ވިސްނަންވާނެ. އެއީ އެމީހެއްގެ ނަފްސު އިސްލާހު ވެގެން މެނުވީ ނުވާ ކަމެއް ހުންނާނެ. ކޮން ކަމެއް؟ ސުވަރުގެ ދިޔުން. ސުވަރުގެ ﷲ ގެ އިރާދަކުރެއްވިޔާ ކުޑަކުޑަ އިސްލާހެއް ހުއްޓަސް އެ އިސްލާހު ނުކުރިޔަސް ހިނގާދާނެ. އެކަމު އިސްލާހު ކޮށްފިޔާ ޔަގީންކަން އޮންނާނެ. ދޯ ޖުނާން؟ ލައްބަ. އެއީ ނުވާނެ ކަމަކީ ޖަމަހެއް އިސްލާހެއް ނުވާނެ. މިހާރު ޖުނާން މި ބުނަނީ ޖުނާން ކޮއްކޮ ގާތުގަ ބާރަށް ހަޅޭއް ނުލަވާށޭ. ބުނެފަ ޖުނާން ހަޅޭއްލަވަނީ. ދެން ކޮއްކޮ ހަޅޭއްލަވާނެ ނު ޖުނާން ހަޅޭއްލަވަންޏާ. ލައްބަ. ދޯ ޖުނާން ކޮއްކޮއެއް ހުރޭތަ އަނެއްކާ؟ ލައްބަ. ނަސީބެއްނު. ކޮއްކޮއެއް ޖެއްސުން ކުރަން ދޯ ވަރަށް؟ ނޫން. ނުކުރާ. ކޮއްކޮ ޖެއްސުން ކުރޭތަ ޖުނާނަށް؟ މަޖަލަކަށް. މަޖަލަކަށް ކުރާނެ. އެއީ މަޖަލަކަށް ކުރަން ވާނެ އަބަދުވެސް އިނގޭ. އެކަމު މިސާލަކަށް ބައެއް ގޭގޭގަ މި ވާ ގޮތަކީ މި އަހަރުމެން މިހާރު މިއޮށް ނިދަނީ ކަލޭމެން ނިދާށޭ ބުނެފަ އޭނަ އިންނާނެ ގޭމް ކުޅެ ނޫނީ ވައިބާޔަށް. އެކަމު އެއީ ކަމަކު ނުދާނެ، އެ ޖަމާއަތް އިސްލާހެއް ނުވާނެ. ހަމަ އެގޮތަށް މި ޖަމާއަތް އިސްލާހު ނުވާ ކަމެއް ވީމަ މި އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ނަފްސު އިސްލާހު ކުރަން. އަނެއްކަމަކީ ބައެއް މީހުންނަކީ ވަރަށް މަސައްކަތުން ވަޒީފާއެއް ނުވަތަ ޒިންމާއެއް ލިބޭ މީހުން. ބައެއް މީހުން އެބަތިބި ކިޔަވާ ނިމިގެން އަދިވެސް ވަޒީފާ ނުލިބޭ. މީކާއިލް ގަބޫލު ކުރަންތަ؟ އާ، ގަބޫލު ކުރަން. އެބަތިބި ބައިވަރު. ދެން އެމީހުން ކިހިނެއް އާމްދަނީ ހޯދާނެ؟ ވަޒީފާއަކަށް ގޮސްގެން. ވަޒީފާ ނުލިބުނޭ؟ މަސްވެރިކަމަށް. ދެން މަސްވެރިކަމަށް ދާނެ. މައްސަލައެއް ނެތް. މަސްވެރިކަމަށް ދޯނި އޮތީ ހުހަށް ދޯ؟ ލައްބަ. ދެން މުދައްރިސް މަސްވެރިކަމަށް ދޯންޏަށް އަރަން ކީއްކުރާނެ؟ މަސް ބާނާނެ. ނޭނގޭ ބާނާކަށް. ދަސްކޮށްދޭނެ. ދަސްކޮށްދޭނެ ކޮންމެސް ގޮތަކުން ދޯ؟ އެހެންވީމަ އިސްލާހު ކުރަން ފަށާނަން އިނގޭ މާދަމާ. މިހާރު ވަޒީފާއެއް ލިބިއްޖެ ޒިންމާއެއް ލިބުނީ ލަޔާން. ލައްބަ. ޒިންމާއެއް އުފުލަން އޭނަ ޖެހުނީ އެކަމަކު، އޭނާ ވަޒީފާއަށް ގަޑި ޖެހުން އެހާ ގިނަ. އެއީ އިހުމާލެއްނު. ލައްބަ. އެކަމަކު އޭނަ އެބަ ކޮންމެ ދުވަހު ޝަކުވާ ކުރޭ އިބްރާހިމް ގަޑި ޖެހޭތީ. ކޮބާ؟ އޭނައަށް އެ ވާހަކަ ދެއްކެން އެބައޮތްތަ ފުރުސަތު؟ ނެތް. ނެތް. ފަހަރެއްގަ އެއީ އާދައެއްކަމުގަ އޭނަގެ ވެދާނެ. ގަޑި ޖެހުން އަދި އަނެކަކުގެ ޝަކުވާ ކުރުން. އެހެންވެއްޖެ އޭނަ އިސްލާހު ކުރަން ޖެހޭ ކަމެއް ކޮބާ؟ އެހެން މީހުންގެ ވާހަކަ ދެއްކުން. އެހެން މީހުންގެ ވާހަކަ ދެއްކުން ހުއްޓާލަން ޖެހޭނެ. އަދި އޭނަ ވެސް އެބަ ޖެހޭ ނަފްސު އިސްލާހު ކުރަން ކަމެއް. ކޮން ކަމެއް؟ އަމިއްލަ ގަޑި ނުޖެހި ވަޒީފާއަށް އައުން. ވަރަށް ރަނގަޅު. އެކަމަކު އަބަދު ތިމާގެ އެ ކުށް ހުރި އިރުވެސް، އެ އޮފީހުގެ އެހެން މީހުންގެ ހަމަ އެ ކުށް އިސްލާހު ކުރަން އޭނަ އެބަ އަންގާ. ދެން އަނެއްކަމަކީ މިހެން ނުހަދާ ފުރަތަމަވެސް ތިމާގެ ހުރި ކުށް އިސްލާހު ކޮށްފިއްޔާ، އޮފީހުގެ ދެން ތިބޭ މީހުންނަށް ނަމޫނާއަކަށް ވާނެއެއްނު. ދެން މުޅި އޮފީސް އިސްލާހު ވާނެ. މާނައަކީ ޖަމާއަތް އިސްލާހު ވާނެ. އިނގޭ؟ ޖުނާން، އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް އަމުރު ކުރައްވާފަވޭ ކޮންމެ ނަފްސަކުވެސް ތިމާގެ ނަފްސު އިސްލާހު ކުރުމަށް. އެނގޭތަ ކޮން ސޫރަތެއްގަ؟ އަޅުގަނޑަކަށް ނޭނގެ. ނޭނގެ ދޯ؟ މުދައްރިސަށް ވެސް އެނގޭތޯ ބަލަން ޖެހޭނެ. އެންމެ ގިނަ ވާހަކަ ލިޔެފަ އޮންނާނެ ކޮން ސޫރަތެއްގަ؟ ފާތިޙާ ސޫރަތު. ބަޤަރާ ސޫރަތު. ބަޤަރާ ސޫރަތު. އިނގޭ؟ ބަޤަރާ ސޫރަތު އެބަ ވަރަށް ރީތި އަދަދެއް އާޔަތުގެ އަދަދަކީ. ހަތަރެއް ދެ ފަހަރު. އޭރުން ކިހާވަރެއް؟ 44. 44 ވަނަ އާޔަތުގަ އެބަ އަންގަވާފަ މި އިސްލާހު، ތިމާގެ ނަފްސު ތިމާ އިސްލާހު ކުރާށޭ. އެއަށްފަހުގަ އެހެން މީހުންނަށް ނަސޭހަތް ދޭން ފަށާށޭ. އިނގޭ؟ ދުނިޔޭގެ އާދަޔަށް ބަލާއިރު އެނގޭ ކަމަކީ ހެޔޮ ރަނގަޅު އުޅުމަށް ތަރުހީބުދީ އެކަމަށް މީސްތަކުންނަށް އަމުރުކުރާ މީހުން ނަމަ ފުރަތަމަ އެމީހަކު އިސްލާހުވެފަ ވަނީ. ނުވަތަ އެމީހާ އިސްލާހުވާން ޖެހިފަ ވަނީ. އަދި ނަސޭހަތުގެ ޞަފްޙާއެއްގަ ޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހިމް ލިޔުއްވާފަވޭ، ތިމާމެން އިސްލާހުވުމީ ބަހާއި ޢަމަލާ އެއްގޮތްވުމޭ. މާނައަކީ ކޮބާ މީކާއިލް؟ ނަފްސު، ތިމާގެ ނަފްސު އިސްލާހުވުމީ ބަހާ ޢަމަލާ އެއްގޮތްވުމޭ. އެ އެއްޗެކޭ ބުނެފަ ހަމަ އެއަށް ޢަމަލު ކުރުން. ޢަމަލު ކުރުން. އޭގެ މާނައަކީ މީކާއިލް މިއަދު ތި އެއްބަސްވީ މީކާއިލް އިސްލާހުވާން. މިއަދު އިސްލާހު ވާނެ. މިއަދު ކީއްކުރަން؟ މިއަދު މިހާރުން ފެށިގެން އިސްލާހު ވާންވީނު. ފެށިދާނެ. ފެށިދާނެ ދޯ؟ ވަރަށް ރަނގަޅު. އަދި އެބައޮތޭ ލަޔާން ހަމަ ޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހިމް ލިޔުއްވާފައި، މުދައްރިސްމެން ކިޔަނީ ބޮޑު ޝައިޚުންގެ. ބޮޑު ޝައިޚް އެބަ ލިޔުއްވާފަ މަސްއޫލިއްޔަތު އަދާ ކުރެއްވުމުގަ ބޭރުފުށުގެ ސާފުކަމާއި، ވަރަށް ގިނަ ބޭރުފުށް ރީތި ކުރަން އުޅޭނު މޭކަޕް ލާ ދޯ، ފާޑު ފާޑުގެ މި ފުށްޖަހާ ދޯ، ދެން ވަރަށް ރީތިވާނެ. ބޭރުފުށުގެ ސާފުކަމާއި ރީތިކަމަށް ސަމާލުކަން ދޭ ފަދައިން، ތިމާގެ އެތެރެފުށުގެ ސާފުކަމަށް ސަމާލުކަން ދޭންޖެހޭ. މިއިން ކޮންމެ ކަމެއް ކާމިޔާބުވާނީ ތިމާ އިސްލާހުވެގެން. މާނައަކީ އެތެރެފުށް ސާފުވާނީ ތިމާ އިސްލާހުވެގެން. މީހަކަށް އެއްޗެއް ދޭއިރުގަ ނުނިޔަތްލާފަ ދީގެން ވާނެ. އެނގޭތޯ ނުނިޔަތްލުމަކީ ކޮބާކަން؟ ނޭނގެ. ނޭނގެ. ތެދެއް ލަޔާން؟ ނިޔަތެއް ނުލާ، އެކެ ހެޔޮ ނިޔަތަކާ ނުލާ ދިނުން. ތިޔަކުދިން އެނގޭތަ ނަފްސު އިސްލާހު ކުރުމަށް މަސައްކަތް ކުރާނަމަ އަބަދުވެސް ނަފްސަށް އާރޯކަން އަންނާނެ ކަމަށް ލިޔުއްވާފަވަނީ. މި އަޚްލާގު ރަނގަޅު މީހެއްކަމަށް ވާނެ، މީހާގެ ޝަޚްޞު ވަރަށް ރީތިވާނެ، އަނެކާ ވަރަށް ބާރުގަދަވާނެ، ވަރަށް އިތުބާރު ބޮޑުވާނެ އޭނައާ ދޭތެރޭ. އެހެންވެ އަބަދުވެސް އިސްލާހުވާން މަސައްކަތް ކުރަންވާނެ ތިޔަކުދިން ވެސް އިނގޭ. ސާފު؟ ލައްބަ. ކޮބާ ނަފްސު އިސްލާހުވުމަކީ ޖުނާން؟ އޭނަގެ އަމިއްލަ ކަންތައްތައް އޭނަ ޖެހެނީ އިސްލާހު ކުރަން. އިސްލާހު ކުރަން. ގޯސްކޮށް ކުރެވިފަ. ސިނގިރޭޓު ނުބޮންޏާ ސިނގިރޭޓު ބޯން ދޯ؟ ނޫން. ނޫން. އެކަހަލަ ކަމެއް ކުރަންޏާ ހުއްޓާލަން. ލައްބަ. އެއަށްފަހު އަނެއް މީހާ އަންގާނެ ކީކޭ؟ އެކަންތައް ނުކުރާށޭ. ނުކުރާށޭ. ވަރަށް ރަނގަޅު. ލަޔާން، މި އަމިއްލަ ނަފްސު އެތެރެހަށީގެ ބައި އޭނަގެ ހުންނަ ނިޔަތާ، ދެން އެތެރެހަށިން ކުރެވޭ ކަންތައް ރީތިވާނީ ކިހިނެއް ހަދައިގެން؟ މީހުންނަށް. މޭކަޕް ކޮށްގެން؟ ނޫން. ނޫން، ކީއްކޮށްގެން؟ މީހުންނަށް ހިތްހެޔޮވެ، އަމިއްލައިން އެހެން މީހުންގެ ވާހަކަ ނުދައްކާ، އަމިއްލަ ކުށްތައް އިސްލާހުކޮށްގެން. އަމިއްލަ ކުށްތައް އިސްލާހުކޮށްގެން. ވަރަށް ރަނގަޅު. އެހެންވީމަ މި ފަހަރު މީކާލަކަށް ސުވާލެއް ނުކުރާނަން އިނގޭ. އޯކޭ. އޯކޭ ވެގެން ނުވާނެ. ކޮން އޯކޭ؟ އާދެ. ވަރަށް ރަނގަޅު އިނގޭ. މައްސަލައެއް ނެތް. މި މީކާއިލް، މިހާރު މި ޖެހުނީ ޕްރޮގްރާމްގެ އެއްކަލަ ބައި އިނގޭ. އަޑުއަހާ ކުދިން ވިސްނާތި، ތިޔަ ކުދިން އިސްލާހުވާން ކަންތައްތަކެއް ހުންނާނެ. މިއަދުގެ ސުރުޚީއަކީ އަމިއްލަ ނަފްސު އިސްލާހު ކުރުން. ދެން މިއަދުވެސް ހަމަ ނަމޫނާ ތަގުރީރެއް ގެނެސްދޭނެ އެންމެ ފަހު ވަގުތު. ނަމޫނާ ތަގުރީރުވެސް އޮންނާނީ މި ދާއިރާއަކާ ގުޅޭ ގޮތަށް. އިސްލާހު ކުރުމާ، ނަފްސު އިސްލާހު ކުރުން، މީހާ އިސްލާހު ކުރުމާ ބެހޭ ދާއިރާ. ކޮން މައުލޫއެއް ކަމެއް މުދައްރިސު ނުވެ ބުނާނަން މި ގަޑިއަކު. މިހާ ހިސާބު ހިނގާ ތަގުރީރު ކުރުމުގެ ފާޑުވެރިކަމަކަށް ދަމާ. މީކާލް ހަނދާން އެބަހުރިތަ އެންމެ ފަހު ޕްރޮގްރާމުގަ ބުނެދިނީ ކޯޗެއްކަން؟ ލައްބަ. ކޯޗެއް؟ ސައިންސަކީ. މި ވާހަކަ ދެއްކުމުގެ ހުނަރުގެ ބައިން ކޯޗެއް ބުނެދިނީ؟ އެ އަޑަށް، އަނެއް، އަޑަށް ބާރުލައިގެން ބަނޑި ބަނޑި ލެއްވުން ދޯ؟ އާދެ. ދެން މާނަ އުފެއްދުން ވެސް ކިޔާދިން ދޯ ޖުނާން؟ ލައްބަ. މިފަހަރު މިއޮތީ މި ރޭވުން، ވާހަކަ އެއްކޮށް ރޭވުން. މިހާރު އޭނަ ތަގުރީރު ސްޕީޗު ޖެހެން ރާވަން. ލައްބަ. ދޯ؟ ލައްބަ. ކޮން ވާހަކަ އެންމެ ފުރަތަމަ ގެންނާނީ؟ ފެށުން. ޙަމްދު ޞަލަވާތަށް ފަހުގަ. ފެށުން. ތެދެއް. މުޚާޠަބު ކުރުން. މުޚާޠަބު ކުރުން ނިމުނީމަ ދެން ކޮން ބައެއް ގެންނާނީ؟ ސުރުޚީ. އަމިއްލަ ނަފްސު އަނެއް އިސްލާހު ކުރުން. އިސްލާހުވުމަކީ ކޮބާކަން. ކީކޭ؟ އަމިއްލަ ނަފްސު އިސްލާހުވުމަކީ ކޮބާކަން. އެއީ އެ ދާއިރާ ވާހަކަ ދައްކާނަމަތާ. މިހާރު އާންމުކޮށް ހުރިހާ ސުރުޚީއަކަށް ވާހަކަ ދައްކަންޏާ، ވާހަކައެއް ދައްކާނީ ކޮންމެސް ކަހަލަ ކަމެއް އޮޅުންފިލުވައިދޭ، ނޫނީ މައްސަލައެއް ސާފުކޮށްދޭ. އެހެންނު ޖުނާން؟ އެހެންވީމަ އެ ބޮޑު މައްސަލަ ހުޅުވާލަން އެއްޗެއް ބުނާނެ. މައްސަލަ ހުޅުވާލަން ކޮންމެސް އެއްޗެއް ބުނާނެ. މައްސަލައެއް އޮތްކަމާ، މައްސަލައިގެ ހައްލެއް ފެނިއްޖެކަމާ މި ވާހަކަތައް. ދެން އެއަށްފަހު ގެންނާނީ އެ މައްސަލަޔަށް މީހުން ޝައުގުވެރި ކުރުވާ އެއްޗެއް. މިސާލަކަށް މި މައްސަލަޔަށް ގޮތެއް ފެނިއްޖެ، ކޮޅެއް ފެނިއްޖެ، ނޫނީ ދުވަހަކުވެސް ނުފެނޭ އެކަހަލަ ގޮތަކަށް. ދެން ގެންނާނީ އެއާ ބެހޭ ގޮތުން އެހުންތެރިންގެ ފިކުރެއް ހުޅުވާލުން. އިނގޭ؟ ފުރަތަމަ ގެންނާނީ ކޮން ވާހަކައެއް؟ މައްސަލަ، ބޮޑު މައްސަލަ ހުޅުވާލަން. ހުޅުވާލަން ބުނާ އެއްޗެއް. އެއަށްފަހު ގެންނާނީ އާންމު އޮޅުންފިލުވުން. ޝައުގުވެރި ކުރުވާ ކަމެއް. އިނގޭ؟ ދެން ގެންނާނީ އެއާ ބެހޭ ގޮތުން އެހުންތެރިންގެ ފިކުރެއް، އެހުންތެރިން އެއަށް ވިސްނަން ޖެހޭ ކަމެއް. މިސާލެއް ބުނެދެންތަ؟ ތަގުރީރުގަ މައިނުކުތާ ރޭވުމަށް އެކި މީހުން އެކި ގޮތް ބޭނުންކުރޭ. އިނގޭ މުދައްރިސް މިގެންނަނީ އޭގެ އެއްގޮތް. މިސާލަކަށް މުހިއްމު ވާހަކައެއް ސާބިތުކުރުމަށް ގެންނަ ވާހަކަ ދެވަނައެއް ގެނެސްފަ މީހުން އަތުރާލާނެ. މިސާލަކަށް، ދިވެހިން ދަނޑު ހައްދަން ފަށަން ވެއްޖެ. މި ވަނީ އެ މައްސަލައިގެ ކޮން ބަޔަކަށް؟ މައްސަލަ. ފިކުރަކަށް. ހުޅުވާލާ ބަޔަށް. ނުވަތަ މައިގަނޑު މައްސަލަ ނެގި، ދިވެހިން ދަނޑު ހައްދަން ފަށަން ވެއްޖެ. މާނަޔަކީ މިހާރު ތިތިބީ ނުހައްދޭ، ކުރަން ވެއްޖެ. ކުރަން ވެއްޖެ ކަމެއްކަމަށް ދެން ގެންނާނީ ޝައުގު އުފައްދާ ބައެއް. މިސާލަކަށް، އެހެނީ ދުނިޔޭގެ ކާބޯ ތަކެތި ނިސްބަތުން މަދުވޭ އެބަ. ދުނިޔޭގެ ކާބޯތަކެތި، ދުނިޔޭގެ މީހުން ދިރިއުޅޭ ނިސްބަތުން އެބަ މަދުވޭ. ބައެއް ގައުމުތަކުގަ ކާނޭ ސާފު ކާއެއްޗެއް ނެތް، ސާފު ކާއެއްޗެއް ނެތް މީހުން އެބަތިބި. 7.4 ބިލިއަން މީހުން ދުނިޔޭގަ ތިބިއިރު، 6 މިލިއަން މީހުން ކަނީ އާންމުކޮށް އިންސާނުން ކާއުޅޭ އެއްޗިއްސެއް ނޫން މިހާރު. އޭގެ މާނައަކީ ކުރިއަށް އޮތްތާ އަހަރުމެންނަށް ވެސް މި ދަތި ހާލު އަތުވެދާނެއެއްނު. ދޯ؟ ލައްބަ. ހިނގާ ދެން ލިޔާ އެއްޗެއް ބަލަން. އާންމުކޮށް އިންސާނުން ނުކާނޭ އެއްޗެހި ކަމުގަ ރިޕޯޓްތައް މިބުނަނީ 6 މިލިއަން މީހުން ކަނީ. ދުނިޔޭގެ ކާބޯތަކެއްޗާ ބެހޭ އިދާރާތަކުން ވެސް ދަނީ މިކަމުގެ އިންޒާރު ދެމުން. ވީމާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމަށް ސަމާލުވެ ކުރީބައިގަ ދަނޑު ހައްދަން ފަށަން. ފުރަތަމަ ބުނީ މީގަ ހުޅުވާލާ މައްސަލަ. ދިވެހިން އެބަ ޖެހޭ ދަނޑު ހައްދަން އެއްކަމެއް ނުކުރިޔަސް. ކީއްވެ ދަނޑު ހައްދަން ޖެހުނީ؟ ކާބޯތަކެތި ހޯދަން. ހޯދަން ދަތިވާކަން އެބަ އެނގޭ. ދުނިޔޭގެ ކިތައް ބިލިއަން މީހުން ތިބީ؟ 7.4. 7.4 ބިލިއަން މީހުން ދުނިޔެ ތިބިއިރުގަ ކާބޯތަކެތި ނުލިބޭ، ސާފު ކާއެއްޗެހި ނުލިބޭ މީހުންގެ އަދަދު ކިހާވަރެކޭ މުދައްރިސް ބުނީ؟ 6 މިލިއަން މީހުން އެބަތިބި. އެއީ އަންދާޒާ އަދަދު މި އަންނަނީ. މީގެ އެއްވެސް އެއްޗެއް ސާފު އަދަދެއް ނުހުންނާނެ. މިހެން ވެސް ލިޔެފަ ވަނީ ޔޫއެންގެ ރިޕޯޓެއްގަ. ދެން އެހެންވެ ކާބޯތަކެއްޗާ ބެހޭ ޖަމިއްޔާއިން ދަނީ އިންޒާރު ދެމުން ކާތަކެއްޗަށް ދަތި ވެދާނެ. އެހެންވީމަ ކިހިނެއް ހަދަން ޖެހެނީ ދެން؟ ހައްލެއް ހޯދަން. ހައްލެއް ހޯދުމަށް ކުރަން ޖެހެނީ ކޮން ކަމެއް؟ ވިސްނަން. ނޫން. އަމިއްލަ ދަނޑު ހެއްދުން. ބަޔަކު ނުދޭނެއްނު އަހަރުމެންނަކަށް ދޯ؟ ދަތިވީމަ. އަދި އެހެން ގޮތެއް ބަލަމާ ހިނގާ. ހަމަ މި އިނގޭ އެހެން މިސާލެއް. ދުނިޔޭގަ ކާބޯތަކެތި މަދުވާތީއާ، ދަނޑުތައް މަރުވާތީ، ދުނިޔޭގެ ކާބޯތަކެއްޗާ ބެހޭ އިދާރާތަކުން ދަނީ ދުނިޔޭގެ ގިނަ ގައުމުތަކެއް ބަނޑަށް ޖެހިދާނެ ކަމުގެ އިންޒާރު ދެމުން. ހަމަ މިހެން ބުނާއިރަށް މީހުން ބިރުގަންނާނެ. އޭގެ މާނައަކީ ފުރަތަމަ ޝައުގުވެރި ކުރުވީ. އަދި މައްސަލައެއް ސުޅުވާލީ މި. މިހާރުވެސް ދުނިޔޭގަ ކާބޯތަކެތި ނިސްބަތުން މަދުވަމުން އެބަދޭ. ހަމަ ކުރިން ދެއްކި ވާހަކަ. އެކަމު ތަރުތީބު ބަދަލުކޮށްލީ. ބައެއް ގައުމުތަކުގަ ކާނެ ސާފު ކާއެއްޗެއް ނެތް މީހުން ވަރަށް ގިނަ ވެއްޖެ ކަމުގަ ރިޕޯޓްތައް ބުނޭ. 7.4 ބިލިއަން މީހުންގެ ތިބިއިރުގަ ދުނިޔޭގަ 6 މިލިއަނަށް ވުރެ ގިނަ މީހުން ކަނީ އާންމުކޮށް އިންސާނުން ކާން ކަމުދާ އެއްޗިއްސެއް ނޫން، ކަމު ނުދާ އެއްޗިހި. ވީމަ ދެން ކީކޭ ބުނާނީ؟ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމަށް ސަމާލުވެ ކުރީބައިގަ ކީއްކުރަން؟ ދަނޑު ހައްދަން. ދަނޑު ހައްދަން. ދެންމެ މި ކިޔާލަދިނީ ތަރުތީބު ކުރުމުގަ ފުރަތަމަ މައްސަލަ ހުޅުވާލާ، ދެން އެ ޝައުގުވެރި ކުރުވަން، ދެން މައުލޫމާތު ބައި ބޮޑަށް ގެންނާނެ ހެކިތަކާ އެއްޗެއް ގެނެސްފަ، އެ ކަމެއް އެހެން ހުރީތީ ދެން ކުރަންވީ ކަންތައް ބުނެދޭނެ ނިންމާލާއިރުގަ. ދެވަނަ ބައިގަ މި ބުނީ މައްސަލަ ހުޅުވާލާ ބައިން. އެކަމު މައިގަނޑު ގޮތުގަ މައްސަލަ ބޮޑު މައްސަލައަކަށް ވި ސަބަބު ފުރަތަމަ މި ބުނީ. މި ފުރަތަމަ ޕެރެގްރާފުން ބޮޑު މައްސަލައަކަށް ވި ސަބަބު ގެނައީ އެންމެ ފަހަށް. ލަޔާން، ސާފު؟ ލައްބަ. ތައްޔާރު. ކިތައް މިނެޓް ދޭންވީ؟ 3 މިނެޓް. 3 މިނެޓް. މައްސަލައެއް ނެތް. 3 މިނެޓެއް ނުވެ ދޭނަން މުޅިއަކު. އެހެންވީމަ، 3 މިނެޓުން ތައްޔާރުވެ. ކޮބާ މައުޟޫއަކީ؟ ދަނޑު ހެއްދުމުގެ. ދަނޑު ހެއްދުމުން ލިބޭ ފައިދާ. ކޮބާ އަޑުއަހަން ތިބި ކުދިން ވެސް ތައްޔާރަށް ތިބޭތި. މިހާރު މި ކުދިން މި ވާހަކަ ދައްކަން ތައްޔާރުވަނީ ދަނޑު ހެއްދުމުން ލިބޭ ފައިދާ މި މައުޟޫއަށް. އިނގޭ؟ ދެން ނަމޫނާ ތަގުރީރު ވެސް މިހާރު ތައްޔާރުވަމުން ދަނީ. ދަރިވަރު އައިސް އެބަ. އެހެންވީމަ ތައްޔާރުވާނެ. ހުރިހާ ކުދިން ވެސް ތައްޔާރަށް ތިބޭތި. އަޑުއަހަން ތައްޔާރަށް. އަޑުއަހާ ކުދިން ގާތު މި ބުނީ. އިނގޭ؟ ކޮބާ ތައްޔާރުތަ ތިޔަ ކުދިން؟ ލައްބަ. އެހެންވެ އެންމެ ފުރަތަމަ ޖުނާން. ހިނގާ ފައްޓަމާ. ލައްބަ. އަވަހަށް ފައްޓާ. بسم الله الرحمن الرحيم. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫއަކީ އަޅުގަނޑުމެން ދަނޑު ހައްދަން އެބަ ޖެހޭ. އާދެ، ދަނޑު ހެއްދީމަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ ކޯޗެއްތޯ؟ ދަނޑު ހެއްދުމުން އަޅުގަނޑުމެންނަށް ސިއްހަތަށް ފައިދާ ހުރި މޭވާ ތަރުކާރީ ލިބެނީ. މޭވާ ތަރުކާރީ ކެއީމަ އެންމެން ވެސް ތިބޭނީ ވަރަށް ރީތިކޮށް، ވަރަށް އިނގިރޭސި ބަހުން ދަންނަވާ ނަމަ ފިޓުކޮށް، ދެން އަދި ގައިގަ ހުންނަ ބާރާ އަދި ގައިގަ ހުންނަ ވަރު ވެސް ރަނގަޅުވާނެ، އަދި ތަނަވަސް ވާނެ، ސިކުނޑި ވެސް ތަނަވަސް ވާނެ. އެހެންކަމުން އަދި ދަނޑު ހެއްދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ދަނޑު ހައްދަމާ ހިނގާތޯ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް ރަނގަޅު، ވަރަށް ހީނުކުރާ ގޮތަކަށް ތިޔަ ގެންގޮސް ނިންމާލީ. ވަރަށް ރަނގަޅު. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ދަނޑު ހައްދަން ޖެހޭ ދޯ؟ އެގޮތަށް ތިޔަ ބުނާނެ. އަޅުގަނޑުމެން އެންމެން ދަނޑު ހައްދަމާ ހިނގާށޭ ދޯ؟ އެ މުދައްރިސް ގެޔަށް ގޮސް ބަލާނަން ބިންހިމަގަހެއް ޖެހޭތޯ ދަނޑު ހައްދަން. އެނގޭތަ ބިންހިމަގަސް؟ އެއީ ގޮފިލައިގެން ހެދޭ އެންމެ ކުޑަ ގަސް. އާންމުކޮށް 4 އިންޗި 5 އިންޗި ވަރަށް ހެދޭނެ ބިންމަތި. ކޮބާ ލަޔާން؟ ފަށާ އަވަހަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަން. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދަނޑު ހެއްދުމުން ލިބޭ ފައިދާ. އާދެ، ދަނޑު ހެއްދުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެތައް ފައިދާތަކެއް ލިބިގެންދޭ. އެގޮތުން އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުވޭ. ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑުމެން މި ކާ ތަކެތި ގަންނަން މި ޖެހެނީ ބޭރަށް ރުފިޔާ ވިއްކާލައިގެން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ދަނޑު ހައްދައިފި ނަމަ، އަޅުގަނޑުމެން އަތުން ދާ ލާރިއެއް އިތުރެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކު އެ ކާބޯތަކެތި ލިބޭނެ. އެހެންވެ، އަޅުގަނޑު މި ދަންނަވަނީ ދަނޑު ހެއްދުމުގެ ސަބަބުން އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުވެ، އަޅުގަނޑުމެންނަށް ކާބޯތަކެތި ލިބުމުގެ ފަސޭހަކަން އިތުރުވެގެން ދާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ހިތްގައިމު ދޯ މީކާއިލް؟ ވަރަށް ރަނގަޅު. މީކާއިލް ކީކޭ ކިޔާނީ؟ ފަށާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، އަދި ރަސޫލާއަށް ޞަލަވާތް ކިޔަން. އަދި މިއަދު އަޅުގަނޑު މި ވާހަކަ ދައްކަން އުޅޭ މައުޟޫޢަކީ ދަނޑު ހެއްދުމުން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާ. ދަނޑު ހެއްދުމަކީ ބުރަކަމެއް ނަމަވެސް، އޭގެން ލިބޭ ވަރަށް ބައިވަރު ބައިވަރު ފައިދާ. ކެއުމަށް ބޭނުންކުރާ ތަކެތީގެ ދައްޗެއް އައިސް ނަމަ، ދަނޑު ހައްދާ ނަމަ، އެ ދައްޗެއް އަޅުގަނޑުމެންނަކަށް ދިމަލެއް ނުވާނެ ހަމަ ގައިމުވެސް. އަދި ތަންތަނުން އަގު ބޮޑު ބޮޑުކޮށް މި ގަންނަ އެއްޗެހި ހެޔޮ އަގެއްގަވެސް ލިބޭނެ ދަނޑު ހައްދާ ނަމަ. އަދި އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަމުން ދަންނަ ދަނޑު ހެއްދުމުން ވަރަށް ބައިވަރު ފައިދާ ލިބޭ. އަދި ދަނޑު ހެއްދުމަކީ ވެސް ވަރަށް ފައިދާ ހުރި ކަމެކޭ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު މީކާލް އިނގޭ. ވަރަށް ރަނގަޅު. ކުއްލިއަކަށް މިހެން މައުޟޫއެއް ދީފަ މި ވާހަކަ ދައްކަން ބުނީ ވަރަށް އުނދަގޫވާނެ ކުދިންނަށް އިނގޭ. ހަމަ އެގޮތަށް މުދައްރިސް ވެސް މި ތަންކޮޅެއް ދިގު ތަގުރީރެއް ދޭން ކުއްލިއަކަށް ކުއްޖަކު ގެނެސް ތައްޔާރުކޮށްފަ އެބަހުރި އިނގޭ. ރެކޯޑް ވެސް ކޮށްފަ އަސްލު މިއޮތީ. އަޑުއަހާލަން ތައްޔާރުތަ؟ ލައްބަ. މީވެސް މިކަހަލަ ދާއިރާއެއްގެ މައުޟޫއެއް އިނގޭ. އަޑުއަހާލާތި ހުރިހާ ކުދިން، އަޑުއަހަން ތިބި ކުދިން ވެސް އަޑުއަހާލާތި އިނގޭ. މިހާ ހިސާބުން މިއަދުގެ މި ޕްރޮގްރާމްގެ ނަމޫނާ ތަގުރީރު ނުވަތަ ނަމޫނާ ވާހަކަ ދެއްކުން. މީގަ ހުންނާނެ ކުށް ކޮންމެސް ވަރަކަށް ހުރެދާނެ. އެންމެ މޮޅު، އެންމެ ކަމުދާ ނޫނީ އެންމެ ހިތްހަމަޖެހޭ އެއްވެސް ކުށެއް ނެތް ތަގުރީރެއް ނޫން މުދައްރިސް މި ގެނެސްދެނީ. ކުއްލިއަކަށް ގެނެސް ކުއްޖަކު ލައްވާ އަޅާ ތަގުރީރެއް ނުވަތަ ވާހަކަ ދެއްކުމެއް މި ގެނެސްދެނީ. މިއަދުގެ ހަމަ މި ބައި ނަމޫނާ ތަގުރީރު. ޕޯޑިއަމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ކޮންމެ އިންސާނަކީ ވެސް ކޮންމެވެސް ކުށެއް ކުރެވޭނެ މީހެއް. އެހެން ކަމުން އަބަދުވެސް ތިމާގެ ނަފްސު އިޞްލާޙު ކުރަން ވިސްނަން ވާނެ. އެހެނީ، ތިމާގެ ނަފްސު އިޞްލާޙު ވެގެން މެނުވީ ޖަމާޢަތުގަ ތިމާޔާއެކު އުޅޭ ހަމަ އެކަކުވެސް އިޞްލާޙު ނުވާނެ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރަންވީ ކީއްވެ؟ އާދެ، ބައެއް މީހުންނަކީ ވަރަށް މަސައްކަތުން ވަޒީފާއެއް ނުވަތަ ޒިންމާއެއް ލިބިފައިވާ މީހެއް. ނަމަވެސް، އޭނާގެ ވަޒީފާއަށް ގަޑިޖެހުމާ އިހްމާލްވުމުން ހުރި މީހެއް. އެކަމަކު، ތިމާގެ އެ ކުށް ހުރި އިރުވެސް، އެ އޮފީހުގެ އެހެން މީހުންގެ ހަމަ އެ ކުށް އިޞްލާޙު ކުރަން އުޅޭ މީހެއް. މިހެން ނުހަދާ، ފުރަތަމަ ވެސް ތިމާގެ ހުރި ކުށް އިޞްލާޙު ކުރުމަކީ އެންމެ ހެޔޮގޮތް ނޫންތޯ؟ އާދެ، އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް އަމުރު ކުރައްވާފަ ވަނީ، ކޮންމެ ނަފްސަކުވެސް ތިމާ ނަފްސު އިޞްލާޙު ކުރާށޭ. ކޮންމެ މީހަކުވެސް ނަފްސު އިޞްލާޙު ކުރަން ޖެހެނީ، އަނެކުންގެ ލޯތްބާ ރުހުން ހޯދުމަށް، އަނެކުންގެ އިތުބާރާ ރައްޓެހިކަން ވެސް ހޯދުމަށް. ތިމާގެ ނަފްސުގަ ރަނގަޅު ކުރަންޖެހޭ ކަމެއް ހުރިނަމަ، އެހެން މީހުން އިތުބާރެއް ނުކުރާނެ، މަލާމަތް ކުރާނެ، އަދި ދިމާވެސް ކުރާނެ. އެހެންވީމަ، ކޮންމެ މީހަކުވެސް ނަފްސު އިޞްލާޙު ކުރަންޖެހޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކޮބާ ނަމޫނާ ތަގުރީރު ނުވަތަ ވާހަކަ ދެއްކުން އިވިގެން އެދިޔައީ. މިއަދުގެ ވާހަކަ ދެއްކުން މި ހުށަހަޅާދިނީ އެންމެ ފަހުން ދިޔަ ޕްރޮގްރާމްގެ ބައިވެރިއެއް. އަދި ވާހަކަ ދައްކާ އުޅޭ ކުއްޖެއް. ވަރަށް ރަނގަޅުކަމަށް ފެންނަނީ. ކޮބާ މީކާލް ކިހިނެއް ޚިޔާލަކީ؟ ތަންކޮޅެއް ކުރުހެން ހީވޭ. ކުރީ. އެހެންވީމަ ތަންކޮޅެއް ރޯލު ލަސްކޮށްލާނެ އަޑުއަހާއިރު. އޭރުން ދިގުވާނެއްނު. ރަނގަޅުވާނެ. ކޮބާ ލަޔާން ފާހަގަކޮށްލާ ކަމަކީ؟ ވަރަށް ރަނގަޅު، މައުލޫމާތު މުއްސަނދި ވަރަށް. މައުލޫމާތު މުއްސަނދި ދޯ؟ ވަރަށް ރަނގަޅު. ދެން އެ ތަގުރީރު ދިނީ ވަރަށް ދިގުކޮށޭ. މުދައްރިސް އޮތީ އެއްބައި ކަނޑާލާފަ މި ޕްރޮގްރާމްގަ. އިނގޭ؟ ދެން ފަހުން އެހެން ދުވަހަކުން ޕްރޮގްރާމަކަށް ލެވޭތޯ ވެސް ބަލާނަން. ކޮބާ ޖުނާން ޚިޔާލެއް؟ އަޅުގަނޑަށް ވަރަށް ރީތި ކީ ގޮތް. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ގޯސްކަމެއް. އެއްވެސް ގޯސްކަމެއް، ގޯސްކަމެއް ނުހުންނާނެ. ގޯސްކަމެއް ނެތިއްޔާ އިޞްލާޙު ކުރާކަށް ނުޖެހޭނު. ދޯ؟ ލައްބަ. އެކަމު ގޯސްކަމެއް ހުންނާނެ ކޮންމެ މީހެއް. އަބަދުވެސް އިޞްލާޙު ކުރަން ޖެހޭނެ. މުދައްރިސަށް ވެސް މީ ހަމަ ފާހަގަކޮށްލެވުނު ގޮތުގަ ކުރު ވަގުތުކޮޅެއްގަ ދިނީމަ ވަރަށް ރަނގަޅަށް ވާހަކަ ދައްކާފައިވަނީ. އެހެންނަމަވެސް ބައެއް ދިމަދިމާގައި ދެއްކި ވާހަކައަށް ހެކި ދައްކާނެ ފުރުސަތު އެބައޮތް. އެހެންނަމަވެސް އެހާ ވަގުތެއް މުދައްރިސެއް ނުދޭ. މި ވާހަކަ ދައްކާދީފަވަނީ ހައްވާ އީމާން އަލީ. އިނގޭ ކޮން ކުއްޖެއް؟ ހައްވާ އީމާން އަލީ. ހިނގާ ސާބަހެއް ދެމާ. ވަރަށް ރަނގަޅު ވާހަކައެއްވީމަ ޖެހޭނެތާ ތަރުހީބެއް ދޭން ދޯ؟ މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިމުމަކަށް މިއައީ ލަޔާން. ތައްޔާރުތަ؟ މިއަދުގެ ޕްރޮގްރާމްގަ މުދައްރިސްމެން މި ގެނެސްދިނީ ހަމަ ވާހަކަ ދެއްކުންތެރިކަމަށް ވަރަށް މުހިއްމު ބައެއް. އެއީ ވާހަކަ މައުލޫމާތުކޮޅެއް އަތުރާލާނެ ގޮތެއް ކިޔާދީފީމު. ދެން އަދި މިއަދުގެ މައުލޫއަކަށް ހަދާގެން މިއުޅެނީ ނަފްސު އިޞްލާޙު ކުރުން. އެވެސް މިއަދު ގައުމުގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް، ހުރިހާ ކުދިންނަށް އެނގެން ޖެހޭ ކަމެއް. ދެން އަދި ތިޔަ ކުދިން ބައިވެރިވެ ވަރަށް ރަނގަޅު ވާހަކަކޮޅެއް ވެސް ކުދިންނަށް ގެނެސްދީފި. އަޑުއަހާ ކުދިން ވެސް ތިޔަ ތިބީ ހަމަ ވަރަށް ރަނގަޅަށް ޝައުގުވެރިކަމާއެކު އަޑުއަހާ މި މުދައްރިސްމެންނާއެއްކޮށް ބައިވެރިވުމެއް ދީގެން ބައިވެރިވެގެން. ކޮންމެ ޕްރޮގްރާމެއް ވެސް ނިމުން އަންނާނެތާ. މިއަދު ޕްރޮގްރާމް ވެސް މިހާ ހިސާބުން މި ނިންމާލީ. އިނގޭ؟ ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޕޯޑިއަމް.